찬바람에 볼에 닿는 공기가 제법 차가웠던 하루였습니다. 내일도 나오실 때 옷차림 잘 챙겨 나오셔야겠습니다. 아침 기온 부산 3도로 시작하겠고요. 체감 기온은 이보다 2도에서 3도가량 더 낮겠습니다. 낮부터는 평년 이맘때 수준을 다시 웃돌겠습니다. 최고 기온은 13도가 예상되고요. 오늘 낮보다 더 온화하겠습니다. 다가오는 목요일과 토요일엔 전국에 비나 눈 소식이 들어 있습니다. 예상되는 강수량은 5mm 미만으로 많진 않겠고요. 당분간 심한 추위는 없겠습니다. 하지만 기온이 들쑥날쑥해서 체온 조절 잘 해주셔야겠습니다. 맑은 날씨 속에 동해안을 따라선 대기가 연일 건조해지고 있습니다. 동해안에선 건조특보가 확대 강화되고 있고요. 부산과 울산, 경남에서도 건조주의보가 장기간 이어지고 있습니다. 불씨 관리에 더욱 각별한 주의가 필요하겠습니다. 자세한 지역별 기온 살펴보겠습니다. 내일 아침 기온 울산이 1도, 양산이 영하 1도, 김해가 0도로 시작하겠습니다. 바다의 물결은 모든 해상에서 잔잔하겠습니다. 지금까지 날씨 전해드렸습니다.